기독교 한국치민회회 충북지역연합회는 청주 하나병원과 소속 목회자 가정에 진료 혜택을 제공하는 협약식을 가졌습니다. 기침 충북 7개 지방 연합회장 김영철 목사는 영혼을 살리는 교회와 생명을 살리는 병원이 함께 연합하는 뜻깊은 일에 동참하게 돼 기쁘다고 전했습니다. 이어 병원 현황 브리핑과 MOU 체결식이 진행됐으며 교계 인사들의 축하가 이어졌습니다. 이번 협약을 통해 기침 충북지방연합회 소속 목회자와 가족들에게 진료비 할인과 부설 기관 연결 등의 혜택이 제공됩니다.